아이고, 안녕하십니까. 오늘 날씨가 상당히 좋은 날씨인데 여기가 좀 습합니다. 여기 위치가 어떻게 되냐면요, 안성시 한 공원이에요. 이렇게 보시면 운동도 이렇게 쫙 하시고, 안성시 공원입니다. 오늘부터는 제가 집안의 그 요양 관련해 가지고 한 오늘부터 이렇게 강연식으로 한 컷씩 이렇게 설명을 좀 드릴까 합니다. 요즘 그 100세 시대다 보니까 뇌경색에 이렇게 많이 걸려요. 뇌경색 걸리면 어떻게 되는지 아십니까? 뇌경색이 왜 걸려요? 그 피가 한마디로 이렇게 기름때가 너무 많이 껴가지고 혈관이 막히는 거죠. 뇌 쪽에서 막혀버리면 뇌경색이 되는 겁니다. 그럼 혈관이 막히니까, 뇌 쪽에서 혈관 쪽이 막혀버리면 뭐 왼쪽이 막힌 거나 오른쪽이 막히면 어쨌든 한쪽이 막혀버리면은 그 반신마비가 돼요. 요렇게 요 머리에서 다리 끝까지 요렇게 반신마비가 됩니다. 배경이 상당히 그런데, 이 반신마비가 되면은 사람이 정신은 멀쩡한데요, 이제 어쨌든 빨리 119 가야지. 119 가야지. 근데 119 가도 그 골든타임이 있어요. 뭐 3, 4시간. 근데 직접 뭐 겪어보니까 병원 가봐야 4시간 타임 이렇게 넘기더라고. 진짜 뭐 빽 있고 줄 있고 그런 사람은 모르겠지만 일반적인 사람들은 그 골든타임의 치료를 받기 힘들 겁니다. 어쨌든 그 집안에서 어르신이나 어머님이나 부모님이 뇌경색으로 쓰러지셔가지고 결과적으로 후유증으로 24시간 누워 있어야 된다. 침대 생활을 24시간 누워 있어야 된다. 이래버리면 어떡합니까? 보통 요양병원에 이제 맡겨야죠. 이제 요양병원에 이렇게 모시게 되면은 요즘 건강보험공단이 잘 돼 있어가지고 1인당 한 30만원? 그러니까 환자 한 명이 병원에 이렇게 들어가면 한 30만원 선 내고요. 나머지 국가지원금으로 한 180만원? 요즘 좀 올랐을지 모르겠습니다. 거의 환자 1인당 한 200만원 정도가, 그 이상이 병원으로 들어가겠죠. 그러면 병원은 어떻게 됩니까? 병원은 무조건 반가운 거예요. 물론 제가 이런 얘기하면 또 병원들이 또 저한테 댓글 걸지 모르니까 뭐 병원을 비하하는 건 아니고요. 병원 입장에서는 병원은 사회복지단체가 아닙니다. 병원은 이렇게 봉사하는 단체가 아니에요. 사람을 뭐 구하고 뭐 그렇게 좋은 일 하는 단체가 아니고 영리를 목적으로 하는 기업과 똑같아요. 그러다 보니까 어떡합니까? 돈을 벌기 위해서 존재해요. 막말로 돈 없으면 어떡합니까? 돈 없으면 뭐 병원 갈 수 있어요? 죽어야지. 돌아가셔야지. 병원에서 안 받아줘요. 어쨌든 다 아시는 사실인데, 중요한 것은 뭐 그걸 말씀드리려고 한 게 아니라, 일단은 집안에 누가 환자가 이렇게 24시간 누워있다, 이렇게 됐을 때 물론 각자 사정이 있겠죠. 자식들도 있고 하니까 환자가 한 명 있으면 여러 사람이 다 같이 힘듭니다. 패턴 자체가 다 바뀌어버려요. 환자 있으니까 집안에 모시면 숟가락하고 젓가락 하나 더 넣으면 되겠지라고 생각하지만 천만에요. 절대 그렇지 않아요. 일단 24시간 누워있는 환자가 뇌경색이 딱 걸렸다, 그럼 무조건 누워있어야 돼. 이렇게 거의 반 시체요. 근데 정신은 살아있다 이거야. 어머니, 그러면 어머니가 대답을 하세요. 내가 누구요? 그러면 아들 그래요. 그러면 내가 병원에서 맨 간호사들이 하는 얘기가, 대학병원에서 하는 얘기가, 여기가 어디예요?
거기가 병원이지. 무슨 서울 뭐뭐 병원 뭐 그래갖고 아주 쓰잘데기 없는 얘기만 어쨌든 골라서 해. 그러니까 어쨌든 아주 그 어린아이가 돼버린 겁니다. 뇌 쪽이 한번 다쳐버리면 굉장히 그 사람이 한 5살, 6살 수준이 이렇게 되는지도 모르겠어요. 물론 이제 작게 뇌경색이 오면 상관이 없는데, 그러니까 여러분들도 지금 이제 예전 같으면은 60세 환갑 요 정도에서 돌아가시는 그런 수준이 됐는데, 지금은 의료 쪽이 많이 좋아지고 또 먹는 것이 많이 좋아졌잖아요. 그러니까 이제 기본 80, 남자는 70세 이상, 많게는 100살도 넘게도 사세요. 100살을 넘게 살면 장수수당도 나온답니다. 뭐 장수수당 얼마 나오는지 모르겠는데 그것도 신청주예요. 우리나라 복지는 아주 더럽게 돼 있는데, 물론 그 복지도 제가 나중에 일목요연하게 설명을 해드리겠습니다. 일단 오늘은 뇌경색에 대해서 말씀을 드릴 건데, 일단 굉장히 당혹스럽죠. 집안에 누군가가 뇌경색으로 딱 쓰러져 가지고 있으면은 누가 식사를 드리고 이렇게 24시간 누워있는데 눈만 말똥말똥해. 말을 시키면 이 반쪽이 전부 다 그 전신마비라 그래요. 전신 반쪽 편마비, 한쪽만 이렇게 반드시 이렇게 마비가 와요. 신기하죠? 거의 대부분 그렇습니다. 그럼 이쪽은 움직여. 이쪽 다리도 움직여요. 이쪽 다리도 막 움직여. 팔도 움직여. 근데 이쪽 반쪽은 이렇게 안 움직여요. 그러니까 어떻게 됩니까? 말도 어눌해져요. 왜냐하면 한쪽이 마비가 됐기 때문에. 말이 어눌해진 건 둘째치고 식사가 힘들어져. 밥을 먹으면은 삼켜야 되는데 삼킴 장애가 일어나요. 이렇게 굉장히 대책 없죠. 굉장히 당혹스러워. 그러니까 병원에서는 그런 환자가 딱 들어오면 일주일에서 2주 정도 딱 보고 더 이상 진행을 못해요. 다시 얘기해서 그 혈관에 대해서 뚫어주고 막힌 부분은 더 이상 해결을 못해. 뇌 쪽에 한번 그렇게 뇌경색이 딱 오는 순간 그건 죽은 거예요. 그러니까 그 골든타임에 최대한 빨리 가가지고 뭐 119로 타고 가는 게 제일 좋을 것 같아요. 어쨌든 이제 집안에 환자가 딱 생겼어. 병원에서는 뭐라 그런지 아세요? 이제 우리 병원에는 치료할 만큼 다 했으니까 어디 지방 쪽이나 집에 가까운 쪽에 가셔가지고 요양을 하셔야죠. 요양병원 알아봐 드릴까요? 엄청나게 신경 쓰는 척합니다. 자기 부모도 아닌데 뭐 누가 신경 씁니까? 본인들이 신경 써야지. 뭐 서류가 더럽게만 해. 서류가 거의 요 정도예요. 서류가. 이 서류는 뭐냐? 병원에 들어왔을 때부터 어떠한 치료를 했고 지금 상태가 어떻다는 것을 이 서류철 이렇게 만들어 놓은 거예요. 그래서 이것이 그 전원이라 그러죠. 이쪽 병원에서 다른 쪽 병원으로 간다는 것을 전원 간다 그래요. 우리가 뭐 이사 갈 때는 전출 간다 그러잖아. 병원에서는 전원 간다 그렇게 얘기합니다. 어쨌든 다른 병원으로 가면은 이 서류가 그쪽으로 쫙 가야 돼. 그러면 우리 고객들 그 환자 보호자들 입장에서는 어때요? 이 서류가 쫙 그쪽으로 가니까 우리 어머니, 우리 아버지, 우리 할머니 그쪽에서 잘 그 서류 다 읽어보고 받아가지고 잘 지금까지 잘 치료해 주시겠지 라고 생각하시는 어리석은 분이 좀 계시는 것 같아요. 절대 그렇지 않죠. 누가 그거 열어봅니까? 누가 이 두꺼운 걸 환자 하나하나마다 그 의사 선생님이 다 보실 거예요. 말도 안 되는 거지. 그냥 포인트만 보는 거예요. 뇌경색 딱 그러면 벌써 상식적으로 막혔구나. 거기서 대충 그 최선을 다해서 대학병원에서 다 했구나. 이제는 더 이상 진행이 안 되게끔 자기 집안에서 못 모시겠으니까 우리 병원으로 왔구나. 이렇게 생각을 한다 이겁니다. 그러면 이제 그 병원은 무조건 반갑죠. 환자 아까 한 명당 얼마나 그랬어요?
200만 원 이상이 병원에 수입원으로 들어옵니다. 그냥 무조건 어서 오십시오. 어서 오십시오. 당연히 어서 오십시오지. 근데 이제 우리가 뭐 효도고 뭐고 그런 걸 떠나서 글쎄 사람의 도리 그런 거 한번 생각해 봐야죠. 옛날부터 그 고려장이 있었잖아요. 나이가 어느 정도 되면 이제 연세도 있고 하니까 밥도 부족하고 보릿고개도 있고 하니까 어머님 이제 산에 오늘 만찬을 준비하고 이 지게에다가 어머님을 모시고 저 산중에 올려놓고 식사를 크게 한번 차려놓고 그거 드시고 이제 돌아가실 때까지 있는 거 아니에요. 그럼 고려장이란 뭐 그런 게 있었던 모양이에요. 저는 몰라요. 어쨌든 이제 현대사회에서는 그런 게 아니라 요양원이라는 게 있어. 얼른 듣기에는 아주 좋습니다. 요양원. 뭔가 요양을 할 수 있는 아주 천국과 같은 그런 데 아니겠습니까? 근데 그것도 요양원도 요양원 나름이겠죠. 물론 요양원이 좋은 데도 있겠습니다만은 거의 제가 생각할 때는 또 제가 또 엉뚱한 얘기하면 또 남상 갈지도 몰라갖고 조금 조심스러운데 요즘 그 뉴스 매스컴을 보면은 어떻습니까? 자꾸 뭐 요양보호사가 장애인을 때렸네, 뭐 할머니를 밀쳤네, 밥을 안 줬네, 그래갖고 뭐 보호자들이 난리치고 그러잖아요. 소송 걸고. 참 그런 거 볼 때는 이 땡깡이가 생각할 때는 참 안타깝습니다. 본인들 자식들도 보기 힘들어가지고 요양보호 그런 병원에 의뢰를 해가지고 맡겨놓고선 그쪽에서 조금 몇 대 때렸다고 그것이 그렇게 큰 문제일까요? 물론 겉으로 보기엔 큰 문제지. 근데 실상을 들여다보면 그건 아무것도 빙산의 일각이라는 이 말이지. 요양보호사는 우리나라에는 요양병원이 지금 상당히 지금 많이 지금 우후죽순으로 이렇게 많이 생겨났어요. 왜냐하면 사람들이 너무 오래 살아. 지금 생활 패턴이 너무 좋아졌어요. 교통도 좋아지고 여러 가지로. 그러니까 국민연금부터 나중에 한 번씩 다 훑어버릴 건데 어쨌든 제 영상이 이렇게 나감으로써 약간의 개선이 좀 되었으면 좋겠습니다. 근데 이제 그걸 떠나가지고 삼천포 자꾸 빠지는데요. 요양병원은 요양보호사들이 어떻습니까? 요즘에 보통 아주머니들이 많이 그걸 따죠. 예전에 굉장히 따기 쉬웠다 그래요. 그냥 가서 수강 몇 번 하면 그냥 그런 요양보호사 자격증을 주고 해가지고 그런 자격증을 있는 사람만 그런 일을 하게끔 하죠. 사회복지사도 마찬가지고. 근데 이게 처우가 되게 안 좋아요. 요양보호사 처우가 한 사람이 뭐 적게는 5사람, 많게는 10사람까지 들어 누워있는 사람 반 시체들을 쫙 깔아놓고 예를 들어서 오전 7시 아침 나오죠. 그러면 11시 반에 점심, 그 다음 오후 5시에 저녁, 6시에 퇴근해야 될 거 아닙니까? 요양보호사도 직장 생활하는데 그러면 요양보호사 입장에서 생각해 보세요. 최저시급을 받으면서 5사람, 한 사람 나고 5사람을 보래. 그러면 5사람 한 번씩 똥 싸면은 대소변 어떻게 해야 돼요? 한 번씩 그거 다 걷어내고 다 이렇게 닦아주고 얼마나 청결하게 닦을지는 그냥 상식적으로 생각해 보세요. 청결하지 않겠죠. 그냥 대충 닦겠죠. 그럴 수밖에 없어요. 개인적으로 하는 게 아니니까. 1대1 맞춤형이 아니잖아요. 그러면은 그런 것부터 시작해서 대소변, 기저귀, 식사 시간 때 되면 식사 줘야지. 식사 드려야 되는데 식사를 얼른 드셔야 되는데 어떤 분은 마비가 되니까 이렇게 퍼서 드리면 퍼물고 안 먹는다 이 말이에요. 못 먹어서 못 삼켜. 환자 입장에서 못 삼키는 거예요.
근데 요양보호사 입장에서는 그게 얼마나 짜증나고 힘들겠습니까? 빨리 그거 드리고 그 시간 안에 점심시간에 그거 하고 또 다른 일 봐야 되는데 자기도 밥 먹고 해야 되는데 굉장히 힘들죠. 그렇게 되니까 어떻게 돼요? 그렇게 되니까 요양보호사 성질이 나왔나? 그 사람들 내가 약간 5살 수준도 나눠져갖고 요양보호사가 조금만 신경질적으로 하면 어떻게 해요? 손이 날라와. 자기 맞을지도 모르고 그 환자들이 손이 날라와요. 그럼 요양보호사가 가만히 있겠어요? 자기 엄마도 아닌데 자기 친엄마도 그러면 막 성질 날 건데 생판 남이 그렇게 성질 냈다고 생각해봐. 아무리 환자지만 바로 이렇게 보이지 않게 때리는 겁니다. 그게 당연한 거예요. 물론 그래서는 안 되는데 현실적으로 이게 당연하다는 겁니다. 그럼 아까 그 보호자는 자기도 부모를 못 모시니까 자기도 감당이 안 되니까 거기다가 맡겨놓고 그 사람이 한 대 때렸다고 그것이 그게 큰 문제인가? 난 그 얘기를 하는 거지. 그 사람이 몇 대 때린 건 아무것도 아니야. 나는 그 사람이 뭐 소송 걸고 어쩌고 당신이 왜 우리 엄마 때렸네 어쨌네 그 말하기 전에 그럼 당신이 한번 먼저 모셔보든가. 모신다는 표현도 좀 맞지 않아. 요즘 이산가족이하고 북한에서 30년 40년 못 봐가지고 제발 하루만 저하고 한번 만나 뵙고 밥이라도 함께 먹었으면 하는 그런 이산가족 상봉 못 본 사람들이 얼마나 많습니까? 형편이 진짜 안 되고 생활이 안 돼서 어쩔 수 없이 요양병원에 보내야 된다면 뭐 사정상자 이해하겠습니다. 근데 형편도 되고 근데 단순히 집사람 눈치도 좀 봐야 되고 아니면 남편 눈치도 좀 봐야 되고 도저히 우리 집에선 자식은 키워도 어머니는 부모님 못 모시겠다 이런 집안이 제가 볼 때는 한 7, 80% 많게는 90% 이상 되는 것 같아요. 충분히 모실 수 있는 조건이 됩니다. 왜? 옛날에는 그 초가집에서 10사람 20사람도 잤어. 그건 생각의 차이거든요. 한마디로 귀찮아. 귀찮다 이거지. 어쨌든 그런 식의 지금 현재 시스템이 되어 있는데 일단은 제가 좀 긍정적으로 여러분들이 제 영상을 보시고 한 분이라도 바로 그냥 요양병원에 보내신다 뭐 겁이 나가지고 이제 어머니가 뇌경색에 걸려가지고 24시간 누워있는데 식사는 어떻게 드리고 내가 어떻게 대소변은 받을 것이며 굉장히 막막하죠. 그러나 사람은 어떡합니까? 하면 됩니다. 하면 돼요. 간호사가 꼭 만져야 되는지 아십니까? 천만에요. 여러분들이 훨씬 더 제대로 하실 수 있습니다. 물론 제가 그 방법을 조금 설명을 좀 디테일하게 드릴 수 있을 것 같아요. 오늘은 제가 크게 한 3컷 좀 잘라서 영상이 좀 길어지면 좀 그러니까 오늘은 환자가 집으로 왔을 때 무엇이 필요한가 이것만 간단하게 설명하고 나중에는 식사 방법 그 다음에는 대소변 처리하는 방법 어떻게 생활하는지를 그 정도 선에서 마무리 지을까 합니다. 오늘은 이제 환자가 딱 들어오게 되면 뭐가 필요하냐 국가에서 뭐라 그래요 일단 뇌경색 환자가 딱 돼버리면 요양 등급이라는 게 생겨요. 좀 심한 사람은 2등급부터 갑니다. 심하지 않은 사람은 3등급 4등급 5등급도 있는데 거의 우리가 이렇게 누워있다 생각하면 그런 사람은 기본적으로 2등급 많게는 1등급까지 숫자는 낮을수록 심한 겁니다. 그럼 맨 먼저 뭘 해야 되느냐 장애인 등록을 하세요. 무조건 하셔야 돼. 안 하셔도 상관은 없는데 좀 혜택을 좀 보려면 신청주의입니다. 우리나라의 복지는 신청주의다 이거지. 신청주의.
아이고 아까 추워가지고 이제 이 담요를 덮었는데 내가 뭐 슈퍼맨입니까? 이런 거 덮고 있죠. 이런 거 별로 안 좋아해요. 근데 아까 이슬 맞을까봐. 어쨌든 제가 오늘은 이 영상에서는 어머님을 집으로 모신다 했을 때 퇴원 날짜가 딱 정해졌잖아요. 언제 퇴원할 것이다 딱 얘기해줘. 그러면 집에다가 어머니를 모실 생각이 있는 분이라면, 아니 모실 수 있는 형편이 된다면, 내가 큰아들이니까 큰아들 모셔, 이렇게 좀 안 떠넘겼으면 좋겠습니다. 작은아들이니까 이번엔 내가 모시고 내년엔 당신이 모시고, 이런 식으로 뭐 쓰레기 처리하듯이 뭐 이쪽으로 갔다 저쪽으로 갔다 그렇게 좀 하지 마세요. 물건 왔다 갔다 하듯이 그렇게 하지 마시고, 그냥 어머니랑 평생 나랑 같이 할 수 있는 시간이 되는구나, 참 감사한 마음으로 좀 살았으면 좋겠습니다. 사시면 얼마나 사십니까? 인생 그렇게 긴 것 같죠? 그렇게 짧아요. 상당히 짧습니다. 저 효자 아닌데요, 그냥 기본적인 도리를 말씀드린 거예요. 도리. 어쨌든 집안에 어머니가 모신다 그러면 뭐가 준비돼야 됩니까? 그 요양 등급을 받았다 그러면 그 1년에 한 180만원인가 160만원인가 그 지원이 되는 그런 게 있어, 건강보험공단에서. 그래서 침대를 드려야겠죠. 환자용 침대. 환자용 침대를 드리면 거기서 이제 누워 있어야 될 거 아니야. 침대 없이는 생활이 불편해서 안 돼요. 왜냐? 뭔가 앉혀가지고 식사도 드리고 해야 되는데, 요즘 뭐 전동 침대도 있고 하는데, 저는 이제 그 전동 침대 같은 거는 별로 추천하고 싶진 않고, 일반 그 침대 널찍한 거 있잖아요. 2인용. 그런 거 뭐라 그래요? 킹 사이즈? 큰 거. 왜냐면 병원 침대를 이렇게 하면 사람이 완전히 그 철창에 갇힌, 아무리 이렇게 안 움직이지만 철창에 갇힌 걸 여러 거 24시간 있다고 생각해 보세요. 천장 보고 자고 천장 보고 자고. 환자 입장에서 생각해 봅시다. 되게 안 좋겠죠? 그러니까 어때요? 일반 침대를 놓는데 이게 약간 굴러도 상관없을 정도로 킹 사이즈를 하나 준비를 하셔가지고, 그 욕창 방지 매트라고 있어요. 환자가 무게가 많이 나간다, 예를 들어 뭐 90kg 이상이다, 그럼 무조건 싼 거 사면 안 돼. 욕창 방지 매트가 풍선처럼 이렇게 불어놨다가 가라앉다, 이게 이제 욕창을 방지해주는 그런 풍선 장치인데, 이게 3만원부터 많게는 몇십만원짜리도 있는데 최소한 15만원 이상은 사야 돼. 그리고 그 스펙을 좀 재원상에 그 키로수라든지 몇 킬로까지 감당이 되는지 그런 것 좀 보고, 무게가 좀 많이 나간다 싶으면 무조건 좀 비싼 거 사시고, 너무 저 중국산은 좀 안 샀으면 좋겠습니다. 싼 거는 이유가 있는 거예요. 한마디로 싸버리면 바람을 부는 그 펌프가 힘이 없기 때문에 어떡합니까? 결과적으로 효과가 없다는 얘기예요. 풍선은 빵빵하게 들어가야 돼요. 어쨌든 그것을 좀 장만해 가지고 환자가 딱 누웠을 때 편안함을 느낄 수 있고, 또 제일 중요한 것은 우리가 아무리 이렇게 누워있고 해도 눈만 뜰 수 있다면, 뭐 신봉사가 아닌 이상 테레비는 볼 수 있잖아. 천장에 테레비 한 대 달아주세요. 그거 얼마 안 합니다. 그 손기술 조금 있는 사람은 직접 다 할 수 있고요. 환자가 보든 안 보든 상관이 없어요. 왜냐면 그 환자는 이렇게 누워있을 때는, 딱 눈을 떴을 때는 천장밖에 안 보여. 죽을 때까지 죽을 날 기다려야 됩니까? 본인이 그렇게 누워있다고 생각해 보세요. 눈 떴는데 천장이고, 눈 감으니까 꿈속이고, 여기가 어딘지, 여기가 저승인지 여기가 이승인지 알 길이 있습니까? 어쨌든 환자 입장에서 봄, 여름, 가을, 겨울을 텔레비에서는 다 실시간으로 지상파가 나오기 때문에 텔레비를 꼭 이렇게 눈높이에 맞춰 가지고 꼭 이렇게 틀어주면 좋더라. 그리고 음악을 좀 틀어주면 좋더라. 우리 식물도 음악을 틀어준 거하고 안 틀어준 거하고는 엄청난 차이가 있습니다. 사람은
뭐 그러니까 하물며 사람이면 더더욱 그런 게 필요하겠죠. 근데 일반인들은 몰라요. 환자가 뭐 움직이지도 못하는데 그냥 누워있으면 됐지. 웃기고 앉아있네. 너 그렇게 누워있어봐. 얼마나 답답할까. 환자는 특히 모르겠어요. 환자가 돈이 많아가지고 자존심 세가지고 나 뭐 해주라 뭐 해주라 그렇게 해줬다면 더 고맙겠지만 대략 돈이 좀 없고 이제 가진 것도 하나도 없고 자식들한테 다 줘버리고 아무것도 무일푼이야. 그러면 뭔 달란 소리를 안 해. 어머니 뭐 식사 뭐 드시고 싶으세요? 그러면 아무것도 안 먹고 싶다 말을 그렇게 해. 생각이 있기 때문에 미안한 거야. 자식들한테 알아서 주라 이 말이야. 알아서 뭘 갖다 붙여 물어보기는. 엄마가 평상시에 좋아하는 거 그런 거 드리란 말이야. 묘자리 가서 아이고 어머니 에? 담배 한 대 피고 어머니 살아생전에 못되고 죄송해요 이렇게 울 거야? 백날 울어봐라. 그래도 눈이나 뜨고 살아계실 때 어머니랑 같이 할 수 있다는 그런 즐거움을 여러분들이 좀 가졌으면 좋겠습니다. 그런 마음이. 그건 뭐 즐거움도 아니야. 그냥 같이 사는 거야. 얼마나 좋아. 남들은 돈이 없어가지고 기러기 아빠도 되고 찢어져 살아야 되고 북한은 만나고 싶어도 못 만나는데 형편이 되는데 왜 요양원에 보내냐? 나 이해를 할 수가 없어. 형편이 요양원에 보내는 순간 왜 빨리 돌아가시는지를 내가 알려줄게. 그것은 3부에 알려줄 거야. 관리가 안 돼서 그러는데 왜 어떤 관리 때문에 안 되는지. 중요한 것은 지금은 이제 환자가 왔을 때 어떤 준비 단계가 필요하냐 그걸 이제 말씀드리는 거지. 그러니까 침대 꼭 필요하지. 그 다음에 대소변을 놓아야 되니까 그 화장실 가서 해야 되거든. 일반적인 사람들은 그 꼭 침대에서 이렇게 옛날에 그 푸세식 있잖아. 푸세식 알아? 그 푸세식을 어떻게 싸냐면 이렇게 싸. 아이고 이렇게 싸다가 갑자기 이제 도시형이 나타났잖아. 그 도시형이 뭐야? 자변식이 나타났잖아. 푸세식에서는 이렇게 앉아서 쪼끌고 앉아서 싸다가 이렇게 앉아서 싸니까 어떻게 돼? 똥이 안 나와. 그런 자세를 써보지 않았기 때문에 똥이 안 나오는 게 불편하다 이 소리야. 근데 요즘에 어떻게 이제 앉아서 자니까 다리도 안 저리고 좋지. 거기다가 비대까지 있네. 너무 좋아. 세상 너무 살기 좋아. 근데 이렇게 싸던 사람이 침대에서 딱 누워있으니까 이제 병원에서 뭐라 그러냐면 누워서 싸라네. 힘도 없는데 50 먹고 60 먹고 70 80 먹고 내겨서 딱 걸렸는데 누워서 그냥 싸래. 계속 쌀 때까지 퍼먹여야 먹이기는. 더럽게 처먹이네. 때 되면 먹이냐? 소냐? 계속 먹이게. 싸야지 먹여. 싸야지. 그럼 어떻게 쌀 것인가? 그것도 제가 나중에 알려드리겠습니다. 다음 영상에. 그러면 우리는 지금 이제 뭐가 필요하냐? 이것이 지금 중요하니까. 침대가 필요하고 그 다음에 똥 의자가 필요합니다. 똥 의자는 어떤 의자냐? 어차피 환자가 못 움직이기 때문에 환자를 이렇게 들어가지고 의자에 앉힐 수 있는, 의자에는 바퀴가 달린 게 있어요. 그런 데다 앉혀가지고 화장실로 갈 수 있는 그런 기구가 필요합니다. 물론 만들어요. 그거 한 10 얼마 해요. 10 한 2, 3만원. 손재주 좋으면은 더 싸게도 만칠 수 있고. 어쨌든 대소변을 넣을 수 있는 그 기본적인 도구가 똥 의자가 있어야 되고, 그 다음에 침대가 있어야 되고, 그 다음에 욕창 방지 매트 24시간 켜 있어야 되고, 그 다음에 이제 아무래도 영양이 굉장히 부족하기 때문에 영양식이 필요한데 식사를 준비해야 되는데 이 식사를 어떻게 해야 될지 굉장히 부담스럽고 막막하죠. 밥을 어떻게 드리지? 병원에서는 알아서 어떻게 주긴 줬는데 맨날 죽만 끓여드릴 수도 없고, 맨날 죽만 끓여줄 수 없잖아. 맨날 어떻게 맨날 죽 끓일 거야?
아이고 나도 귀찮아 죽겠네 맨날 죽 끓이기. 그 죽 만드는 방법을 제가 여러분들한테 공개하겠습니다. 이 죽을 이렇게 만들려면 무조건 대박이에요. 어쨌든 그 죽을 제가 420g짜리를 그 파우치형을 쓰는데, 그 시중에 파는 420g짜리 요만한 파우치에 들은 죽이 얼마인지 아세요? 4-5천원에. 그럼 죽값이 얼마입니까? 죽값이 얼마요? 근데 그 죽을 먹어도 하나를 다 들여봐, 배도 안 불러. 저는 그 죽을 어떻게 주는지 아세요? 그 죽을 온라인상에서 사면 2,000원 밖에 안 해. 시중에 오프라인에서 사면은 마트에서 가면 4,000원에 2배야. 그러면 인터넷에서 사야지. 20개씩 사. 그러면 요만한 것이 420g인데 절반으로 딱 쪼개갖고 아침하고 저녁만 드리면 됩니다. 점심은 안 드려도 돼요. 왜? 환자는 하나도 움직이지 않기 때문에 에너지가 남아 돌아. 그리고 시간도 없어. 점심까지 주게 되면 계속 설거지 하느라 바빠. 아침을 한 10시쯤이나 어머니가, 예를 들어 부모님이 아니면 뭐 더 누군가가 이렇게 환자가 잠이 완전히 깼을 때 그래 드려야지. 나 아침 먹었다고 어머니가 아침 먹어야 돼 퍼먹듯이 그렇게 주려면 안 주는 게 낫다. 환자도요, 겨울철엔 잠이 더 많이 와. 겨울철에는. 여름철에는 잠이 좀 덜 올 수도 있고, 또 노인이라 또 어쨌든 그 잠에 그런 게 있어. 그러면 잠이 다 깬 이후에 한 9시나 10시 그 정도 충분한 시간을 갖고 환자가 좀 깨어났을 때 드려야 된다. 아셨죠? 그렇게 해서 그 나중에 어떻게 식사를 만드는지 굉장히 중요합니다. 그리고 뉴케어라고 뭐 그 회사에서 만든 게 뭐 있어요. 뭐 이렇게 마시면 되는 그 고농축 영양 뭐 그런 게 있는데, 그게 하나 200ml인데 30개가 45,000원 정도 돼. 30개가 45,000원인데 그걸 항상 아침에 드시게 하세요. 그 배는 안 부르는데 영양을 위해서. 그거 제가 나중에 알려드릴게요. 그러니까 그런 것도 필요하고, 지금 내가 필요한 것만 얘기하는 거예요. 그럼 깡통이 필요하다. 영양 깡통. 매일 하나씩 먹어야 되니까 그렇게 30개를 매월 사야 됩니다. 45,000원짜리. 어차피 그거 45,000원 사봐야 60세 넘어가면은 기초연금 나오잖아. 그 어머니 먹을 건 어머니 것이 다 나와. 30만원이. 장애인이면 그 부가급에서 7만원 되고 37만원 38만원 나오니까 자식들 돈 안 나가는 거니까, 부모 돈에서 나오는 거니까 아낌없이 쓰라 이겁니다. 당신들 옷 사 입지 말고. 아셨죠? 과자 사 먹지 마. 삼겹살 사 먹지 말고. 부모님 거는 부모님한테 다 드려야 된다. 어쨌든 그렇게 준비를 해놓고, 그 다음 또 뭐 준비할 게 또 있나? 기저귀. 기저귀 굉장히 중요한데, 기저귀 내가 모 회사라고 얘기해 주고 싶은데 이건 내가 자막으로 말씀드리고, 그 디펜드에서 나온 게 그렇게 좋아요. 옛날에 애기 같으면 하기 쓰죠. 약간 더러운 거 쓰면은 발진이 생겨. 땀이 차가지고. 근데 그 좋은 거 쓰면 절대 발진 안 생깁니다. 발진 안 생겨요. 그러니까 좋은 거 쓰셔야 돼요. 그 기저귀를 어떻게 쓰셔야 되는지도 알려드릴게요. 기저귀 많이 비싼데요, 그래도 한번 발진 생겨갖고 욕탕 생기고 뭐하고 그러면 얼마나 고생이 심해요. 미연에 방지하는 것을 제가 말씀드리고, 기저귀하고 속기저귀, 기저귀만 겉기저귀만 쓰면 또 힘드니까 많이 비싸니까 속기저귀도 사고, 어쨌든 그것도 제가 필요하다. 그리고 나머지 어머니가 필요한 환자용 수건이 꼭 필요합니다. 전 처음에 같이 쓰려고 그랬는데 자꾸 대소변이 묻어. 환자용 수건 한 20개를 항상 준비하세요. 환자 전용으로. 그거는 그거대로 그냥 빨아야 돼요. 그리고 옷걸이만 준비하고 바지는 굳이 필요 없어요. 어차피 계속 기저귀를
갈았다 벗었다 갈았다 입었다 갈았다 이래야 되니까 바지는 필요가 없습니다. 그리고 휠체어는 꼭 대여를 하세요. 휠체어 대여 됩니다. 싸게 최신형으로 대여하시고 뭐 그 정도 수준이면 뭐 준비 단계는 다 끝난 것 같습니다. 어쨌든 제가 40분 뭐 더 얘기할 수도 있지만 지금은 꼭 필요한 그런 물품들을 가정에 좀 준비해 놓으시고 환자를 모시고 와야 된다. 그러니까 환자가 언제 퇴원한다 그러면 미리서 다 준비해야 놔야겠지. 아셨죠? 그리고 그 욕창 방지 매트 위에는 뭔가 천을 깔아 놓으면 좋아요. 그 천은 여름엔 시원한 거, 겨울엔 따뜻한 거. 너무 두꺼우면 의미가 없죠? 얇아야 됩니다. 그리고 팽팽하게 잡아당겨서 환자가 딱 들어 누웠을 때 아주 푹신푹신한 그런 느낌이 와야 된다고 생각을 해요. 그럼 뭐 크게 지장이 없을 것 같고, 믹서기도 꼭 필요합니다. 믹서기 죽을 갈아드려야 되니까 믹서기는 반드시 필요하고, 내경색에 좋은 거는 그 견과류가 좋대요. 견과류, 땅콩, 뭐 호두 이런 거 좋다는데 그거 갈아들이기 귀찮으면 안 줘도 돼요. 근데 내 어머니가 드시니까 이런 거 한번 드려봐야지. 그러면 갈아드리면 됩니다. 그리고 저 같은 경우는 그 당근이 그렇게 좋다네. 당근이 좋대. 당근을 좀 갈아서 그 믹서기로 갈면 안 돼요. 당근은 다이소 가면 뭐 이렇게 싹싹 잡아 당기는 거 있어. 당근 제대로 갈아집니다. 어쨌든 그 정도 수준이면 그리고 숟가락도 필요한데 숟가락을 그냥 숟가락으로 떠서 드리게 되면은 다 나와버려요. 숟가락이 작으니까. 좀 큰 국자 같은 플라스틱 숟가락이 있어요. 약간 많이 퍼지는 거, 머슴 숟가락, 그런 거 좀 준비하시면 나중에 한번 딱 떠먹였을 때 먹는다는 생각을 하지 말고 퍼서 밀어 넣는다, 죽을 퍼서 밀어서 넣는다 라고 생각하시고 막 2번 3번 해갖고 밀어 넣어야 돼요. 왜냐면 뇌경색 환자들은 삼킴 장애가 있기 때문에 그런 식으로밖에 거의 못 드십니다. 그리고 요플레가 좋으니까 요플레 그 수분 같은 걸 많이 줘야 되고, 일단 대변이 쾌적하게 나와야 되기 때문에 어떤 뭐 크게 야채는 필요 없어요. 어쨌든 그 정도 수준이면 될 것 같습니다. 이번에는 제가 요양 뇌경색으로 인해서 환자가 집안에 들어왔을 때 무엇이 필요한가, 요것에 대해서 오늘은 강의를 했습니다. 감사합니다. 다음에는 식사 준비, 그 다음에는 대소변, 뭐 이렇게 해서 한 3컷 정도로 영상을 좀 나눠서, 너무 길면 또 지루하니까 그렇게 하겠습니다. 어쨌든 오늘 며칠입니까? 5월, 오늘이 며칠? 5월 벌써 22일인가요? 일주일에 제가 바쁘지 않으면, 제가 원체 바쁜데요, 그 정도 수준이면은 제가 계속 이렇게 올리도록 하겠습니다. 여러분들이 제 영상을 보시고 집안에 누군가의 환자가 있다 그러면은 최대한 제 영상이 좀 도움이 되고, 여러분들도 웬만하면 병원보다는 집에서 같이 사시면, 아이들이 있는 집에는 아이한테도 교육적으로도 좋지만 화목한 가정이, 요즘같이 좀 핵가족 시대에 너무 메말랐잖아요. 이웃간에서도 인사하면 이상해. 너 나 뭐 한다고 인사하냐? 혹시 나한테 뭐 관심 있냐? 이렇게 쳐다보는 그런 세상인데, 가족들만큼은 좀 어차피 이래도 한 세상 저래도 한 세상 아니겠습니까? 끝까지 함께하는 화목한 가정이 되었으면 좋겠습니다. 오늘 강의 여기까지 하겠습니다. 고맙습니다.